君子养身，莫善于静。静如止水，静如明镜。水止乃澄，明镜思应。能明则成，知止而定。吸气凝神，收视反听。决心为渊，其言以任。好动多凶，或生毁利。处忌寡盈，处意不静。道有行藏，色无喜运。树积悠游，乐天之命。